인사해주세요. 안녕하세요. 여러분, 저는 경기도 성남의 처녀보살입니다. 제가 맨날 그냥 남녀 궁합만 가져왔는데 네. 오늘은 특별하게 부녀 궁합을 한번 가져와봤어요. 네. 그래서 어떻게 좀 생각을 하는지 서로 음. 사이는 좋은지 한번 봐주세요. 네. 남자분 나왔습니다. 60년하고도 9월하고 엿센날 올습니다. 나라 천대 좋습니다. 나 82년하고도 2월하고 엿센날 올습니다. 나 천하 대신에 지하 대신 할머니 아니시랴. 나 우레조레 벼락 대신 할머니. 각국 나라 12 대신 할머니 아니시랴. 나 억사 매명은 박사 대신 아니시랴. 나 꽃 대신에 넉 대신 할머니 하이 받으시고 애동기자 몸주 대신 할머니. 나 점술 대신 할머니 하이바다 날이시고 나 오른공수 날이시고 바른공수 날이시고. 나 이 사주 이렇게 보는데 이게 짜증이 나냐. 이게 뭐야 이게? 사이가 안 좋나? 왜 이렇게 막 화딱지가 날라 그래. 어... 화가 날라 그러고 이게 이게 뭐야 이게 뭔 사주가 이래. 몰라 할머니가 왜 이렇게 더러운 사주를 어디다 갖다 들이매니. 더러워 죽겠대야. 왜? 몰라 나도 더럽대. 이딴 사주 왜 보고 자빠져 있냐 나한테. 욕을 바가지로 하는데. 아 진짜? 사이가 좀 어때 보이세요? 사이? 이게 근데 내가 볼 때 네. 딸이라고. 이 딸이고 이게 아빠일 거 아니야. 네. 딸이에요? 여자? 네네. 사이는 나쁘진 않는데 네네네. 나쁜 사이는 아니야 둘이. 네네네. 궁합을 봤을 때 뭐 부녀 사이라고 했는데 나쁜 사이는 아니야. 둘이 궁합은 괜찮아요. 근데 몰라 우리 할머니가 더럽대. 왜 이렇게 더러운 짓거리를 하냐고 자꾸 그러는데 나 왠지 막 기분이 나빠 이거 보는데. 아 진짜요? 이게 막 찢어버리고 싶어 지금. 아 진짜요? 이게 뭐니 이게 왜 이런 사주를 갖고 왔니. 나도 몰라. 뭐 피디님이 이때까지 지금 나한테 이렇게 뭐 속이거나 그런 적이 한 번도 없어서. 그런데 내가 할머니가 자꾸 그래. 아 이게 더러워 죽겠다고. 내가 이거 아까 조령 막 흔들면서 할머니가 욕을 하잖아 나한테. 우리 할머니가 욕쟁이 할머니거든요. 근데 이상해. 이거 보는데 막 짜증이 막 나는 거야. 그래서 막 이렇게 막 X를 막 그리고 싶어. X 막. 이게 뭔 점이 이딴 식으로 갖고 왔냐고 할머니가 PD 삼촌한테 막 욕을 해. 이상한 것만 불러준다고. 근데 궁합은 나쁘지 않아. 그 사람들은 좀 어떤 사람들이요 각각? 이 여자 제정신이냐 할머니가. 뭔가가 있어. 이 여자 제정신이야 이래. 이거 똘끼 있는 거 아니야 이 여자 이래. 남자는요? 남자도 미친놈이고 미친년들끼리 아주 잘났대. 욕을 막 해. 나도 몰라. 실리는 대로 하는데 우리 선녀가 그래. 씨발 더러워 죽겠네. 더러워 죽겠어. 이래. 욕을 막 해. 그래서 지금 막 점도 보기 싫고 짜증나고 이거 다 그냥 앉아 X를 막 계속 그거 안 한대. 근데 둘이 나쁘진 않다 사이가. 그래도. 진짜. 그래도 몰라 알콩달콩 둘이 잘하네 그래. 알콩달콩 둘이서 그냥 아주 꼴 떨어지겠네. 이거 아빠 이거 맞아요 이래. 이거 애기하고 이거 아빠하고 애기 사이 맞아요 그래. 꼴 떨어지겠네. 꼴 떨어진다. 꼴 떨어져. 근데 구설이 왜 이렇게 많아요? 구설이요? 둘이 왜 이렇게 많아 구설이? 이들이 만든 구설이에요? 아니면은 뭔가 계속 따라다니는 거예요 구설이? 구설이 계속 따라다니는데요? 끊이질 않는데. 이 사람들 보면 막 사람들이 뒤에서 씹어 돌리는데? 뭔가가 있나 보네요 그러면. 모르지. PD 삼촌이 뭐 맨날 이상한 거 갖고 왔을 수도 있고. 내가 보니까 그래 짜증이 막 나. 막 그냥 총으로 빵빵빵 우리 선녀하고 동자가 총으로 빵빵빵빵 쏘는 그 모습을 보여주는데 몰라 이게 지금 짜증난대. 알겠습니다. 누군지 빨리 알려드리고 또 네. 질문해볼게요. 사실 부녀는 아니에요. 거봐 짜증난다고 막 그랬다니까. 여기서 욕을 바가지로 했다니까. 이딴 걸 갖고 오냐고 해서 더러워 죽겠대 우리 할머니가.
남자분은 홍상수고 여자는 김민희예요. 김민은 내가 알지. 저 아저씨 둘이 뭔 사이, 둘이 사귀는 거야, 이거 둘이? 네. 아이씨. 그 불륜 갖고 왔으니까 이렇게 더럽다 그러지. 더럽대. 저 궁금한 게 네. 뭐 남자분은 그러면 안 되겠지만 뭐 그렇다 쳐요. 여자분은 무슨 생각일까요? 이 여자도 이상한 저기가 사상이 있어. 그런 거 있잖아. 나이 많은 사람들 좋아하는 성향이 있고 또 젊은 애들 좋아하는 성향이 있고 거기에 매력을 느끼는 사람들이 있을 거 아니야. 근데 이 여자 같은 경우는 우리 여자들하고 좀 틀려. 그리고 내가 볼 때 이 남자가 많이 도와줬던 것 같아. 도와줬다. 많이 아니, 도와준 걸로 보여져. 그런 얘기가 있어요. 그 김민희 씨가 공개 연애를 진짜 많이 했거든요. 근데 다 잘생긴 사람이랑 했어요. 그래서 너무 잘생긴 사람들만 만나서 맛이 간 거 아니냐 뭐 그런 추측도 있거든요. 이제 너무 그런 사람들 질린 거 아니냐 그런 것도 있는데 그런 면도 있을까요? 과연? 이 남자하고 제가 볼 때 이 남자가 많이 쫓아온 것 같은데. 그리고 금전적으로도 많이 도와주기도 했고 네. 이 남자는 원래 이 사주가 동서사방 돌아가면서 타국 멀리도 나가야 돼요. 맞아요. 타국 멀리 나가 있어요. 움직이고 왔다 갔다 해야 되고 그냥 여기 한국에만 있는 사주는 못 돼요. 그리고 이 남자가 내가 볼 때는 몰라 이게 뭐 카메라만이야 감독이야 이 사람. 나는 이 사람에 대해서는 모르니까. 이 김민희도 나는 그 얼굴은 많이 봤지만 얘 뭐하는 이 아저씨가 많이 뭔가 저기 하는 것 같은데 돈은 없는 사주는 아니에요 남자가. 그래서 여자가 활동을 안 하잖아 지금. 해요? 김민희 활동 안 하죠. 거의 안 하는 걸로 알고 있어요. 거의 뭐 나와도 욕 여기 먹는데 영화에나 나오겠지. 뭐 아니 제가 볼 때는 이 사람이 그냥 금전으로 여긴 다 해결을 해주는 것 같은데. 남자가 금전이 그 정도로 괜찮아요. 그래서 둘이 그냥 내가 볼 때는 이혼 안 한 걸로 나오는데 여기 남자는요? 맞아요. 그냥 자기네들끼리 살고 있어요. 그쵸? 바람나서 간 거지. 맞아요. 그래서 나는 이 남자는 잘 몰라요. 근데 아니 어쨌든 근데 그 정도로 그러니까 여자분이 괜찮은 직업에 괜찮은 얼굴에 괜찮은 거밖에 없는데 그러니까 근데 내가 볼 때는 남자가 많이 도와주는 것 같고 여자가 성향이 뭐 돈이 많아도 아무리 돈이 좋다 그래도 아저씨를 좋아할 순 없잖아요. 근데 내가 볼 때 이 성향이 이 사람은 그런 거 별로 이렇게 신경 안 쓰는 것 같아. 애정 전선에 문제 없어 보이세요 지금 현재 상황에는. 제가 볼 때는 한 번은 좀 고비가 들어왔어야 되는데 그래도 제가 볼 때는 여자가 많이 지금은 여자가 더 많이 좋아하는 걸로 나와요. 앞으로는요? 앞으로는 얘는 앞으로도 계속 그냥 살림 차려서 내가 볼 때는 애만 안 생기면 천만 다행인데 같이 사는 것처럼 보여져요. 앞으로도 꾸준히 문제 없이. 근데 이게 속궁합이 딱 들어왔기 때문에 헤어질 수가 없어. 속에 궁합이 있기 때문에 안 돼요. 아니 근데 저는 아무리 생각해도 이해가 안 가거든요. 뭐 김민희 씨가 하자가 있는 것도 아니고. 그러니까. 도대체 왜? 그러니까는 이 사람이 음으로 양으로 끌어주니까 네. 제 김민희가 잘 나갔는데도 불구하고 그런 선택을 한 거지. 스폰 같은 거지 쉽게 얘기하면요. 구설은요? 이 사람도 구설 안 따라다니까요? 구설 계속 따라다니지 않나요? 그 어떤 구설? 근데 그런 거 있어요. 이번에 홍상수 씨가 무슨 영화제 이제 이제 갔는데 평소에는 김민희 씨랑 항상 같이 가는데 이번에 한 번 따로 간 거예요. 그것 때문에 이제 헤어지는 거 아니냐. 안 헤어져요. 그러니까 그런 구설이 좀 따라다니는데 앞으로도 계속 따라다니는. 구설은 계속 있을 것 같아요. 방송에 나오거나 뭔가 이렇게 좀 비춰지면 구설은 계속 갈 거라 보여져요. 네네. 구설이 없으면 말이 안 되지. 건강적으로는 뭐 문제 없을까요? 남자 같은 경우는 아직까지는 뭐 팔팔한 것 같은데 둘 다 건강적으로는요. 네. 그래요? 아직까지 팔팔하다. 마지막으로 조심해야 될 점 그래도 얘기를 해줘요. 그래도 구설이 많이 따르기 때문에 근데 구설이 들어와도 이 사람들은 그냥 신경을 안 써. 아예 그러든지 말든지 그런 거 신경 쓸 사람이어서 몰래 했겠죠. 해외 나가서 그런 거 절대로 아랑곳도 안 해. 남의 눈치 안 본다. 눈치 안 본다. 그래도 이런 구설이 계속 이렇게 따라다니면 사람이 스트레스를 많이 받는데 내가 볼 때는 그런 쪽으로 아예 그냥 느낌이 없어.
감흥이 없다고 봐야지. 그냥- 부부라고 생각을 하고 만나는 거야. 내가 볼 때는. 그래, 그런데 너네들 지서라. 그냥 한다. 나는 그냥 한다. 우리 좋으면 되는 거지 뭐 이런 식인 것 같으니까. 그래도 일단은 나중에 사람이 인연이라는 거는 끝이 나게 돼 있단 말이에요. 네. 근데 제가 볼 때 나중에 이제 김민희 씨가 조금 문제가 좀 있지. 어떤 게? 나중에 이제 이 사람하고 헤어지게 되면 이 사람이 탈이 많이 나기 때문에 조금 제가 볼 때는 연애 생활 하기도 힘들고 완전 이제 이 사람 만나면서 나락으로 아예 나락으로 아예 가는 그런 건데 근데 이별수가 있긴 있어요. 한 번은 왔어야 되고 이게 한 번, 두 번 이게 고비가 지나가야 돼요. 근데 앞으로도 있을 수도 있다는. 있을 수 있죠. 만약에 헤어지게 되면 김민희 씨 같은 경우 나락으로 가는 거니까 이게 좀 무섭기도 하겠지 본인도. 알겠습니다. 감사합니다. 네.